హాయ్ లవ్వింగ్ అండ్ కేరింగ్ పేరెంట్స్, వెల్కమ్ బ్యాక్ టు కిడ్స్ రీడర్ షో. ఈరోజు వీడియో చాలా ఇంపార్టెంట్, అలాగే చాలా యూస్ఫుల్ వీడియో అండి. మన చిన్నారుల కోసం తరచుగా వచ్చే మన చిన్నారులకు దగ్గు, జలుబు, అలాగే లైట్గా ఫీవర్ వస్తూ ఉంటుంది కదండి. అలాంటప్పుడు ఈ కర్పూరవల్లి ఆకుతో, అదేనండి వామాకుతో చేసిన ఈ కషాయాన్ని రోజుకి 3 సార్లు మన చిన్నారులకి ఇచ్చి చూడండి. రిజల్ట్ అనేది మీకే తెలుస్తుంది. సాధారణంగా చిన్నారులకి సంబంధించిన ఏ రకమైన సిరప్‌లో అయినా సరే ఈ మధ్య కాలంలో ఈ కర్పూరవల్లి ఆకు అనేది ఖచ్చితంగా ఉపయోగిస్తున్నారండి. ఎందుకోసమంటే దీంతో అన్ని రకాలైన జబ్బులకి, అన్ని రకాలైన మెడిసిన్స్‌కి, మెయిన్‌గా చిన్న పిల్లలకి ఇది ఉపయోగిస్తున్నారండి. వామాకనేది, కర్పూరవల్లి ఆకనేది ఈ మధ్య కాలంలో బాగా ఉపయోగిస్తున్నారనమాట. నేను మన ఛానల్‌లో చిన్నారులకి తరచుగా వచ్చే దగ్గు, జలుబు త్వరగా నయం అవ్వాలి అంటే కొన్ని హోమ్ రెమెడీస్, అలాగే మన వంటగదిలోనే లభించే వస్తువులతో మన చిన్నారులకి ఎలా దగ్గు, జలుబు తగ్గించుకోవచ్చు అని చెప్పేసి నేను కొన్ని వీడియోస్ పోస్ట్ చేశాననమాట. వాటి ఒక లింక్స్ అనేవి నేను కింద డిస్క్రిప్షన్‌లో ఇస్తాను మీకు. ఒక్కసారి ఈ వీడియో అయిపోయిన తర్వాత అవి కూడా ఒక్కసారి వెళ్ళి మీరు చెక్ చేసుకోండి. ఎందుకంటే మన వంటగదిలో లభించే వాటిలతోనే మనం నయం చేసుకోవచ్చు కదా. సో ఇమీడియట్‌గా ఒక్కోసారి విక్స్ ఉండదు. అలాంటి టైంలో ఏంటంటే ఇలాంటి వీడియోస్ మీకు ఎంతో ఉపయోగపడతాయి అన్నమాట. ఒక్కసారి వెళ్ళి ఊరికే ఒక ఐడియా అనేది మనకు కూడా వస్తుంది కదండి. ఓహో! ఇలా చేసుకోవచ్చా అని చెప్పేసి. సో ఈ వీడియో అయిపోయిన తర్వాత ఒక్కసారి కింద డిస్క్రిప్షన్ లింక్స్ అనేది ప్రొవైడ్ చేస్తున్నాను కాబట్టి జస్ట్ వెళ్ళిపోయి అక్కడ క్లిక్ చేస్తే చాలు ఆ వీడియోస్ అనేవి మీకు ప్లే అయిపోతాయి అన్నమాట. అవి కూడా ఒకసారి వెళ్ళి చెక్ చేసేయండి. ఇక మనం ఈ కర్పూరవల్లి ఆకు విషయానికి వచ్చేస్తే గనక, ఈ కర్పూరవల్లి ఆకు వల్ల మన చిన్నారులకి ఎంతో ఉపయోగాలు ఉన్నాయండి. అదే విధంగా మెయిన్‌గా డ్రై కఫ్ వచ్చినప్పుడు, కోల్డ్‌తో ఉండి డ్రై కఫ్ వచ్చినప్పుడు మనం ఒక సిరప్ అనేది తయారు చేసుకోవచ్చనమాట. అది ఎలా తయారు చేసుకోవచ్చు, ఏంటి, అదే విధంగా మన చిన్నారులకి ఈ కర్పూరవల్లి ఆకు వల్ల ఎన్ని ఉపయోగాలు ఉన్నాయని చెప్పేసి నేను ఆల్రెడీ ఒక వీడియో అనేది నేను పోస్ట్ చేయడం అనేది జరిగిందండి. సో అందుకోసం అని చెప్పి నేను ఈ వీడియోలో ఈ కర్పూరవల్లి ఆకు వల్ల మన చిన్నారులకి ఎలాంటి ఉపయోగాలు ఉంటాయి అనే కాన్సెప్ట్ అనేది నేను చెప్పట్లేదనమాట. ఒక్కసారి మీ బాబుకి గాని, మీ పాపకి గాని డ్రై కఫ్‌తో, కోల్డ్‌తో ఉన్నట్లయితే గనక ఎళ్లి ఆ వీడియోని చూడండి. అదే విధంగా ఈ కర్పూరవల్లి ఆకు మన చిన్నారులకి ఎలాంటి ఉపయోగాలు ఉంటాయి, ఎప్పుడెప్పుడు ఉపయోగించుకోవచ్చు అని మీరు తెలుసుకోవాలనుకున్నా సరే ఆ వీడియోని క్లిక్ చేస్తే సరిపోతుందనమాట. అది కూడా నేను లింక్ అనేది కింద డిస్క్రిప్షన్‌లో మీకు ప్రొవైడ్ చేస్తాను. ఒక్కసారి వెళ్ళి దాన్ని కూడా చెక్ చేసేయండి. ఇక ఈ రోజు వీడియో విషయానికి వచ్చేస్తే గనక మనం ఈ కర్పూరవల్లి ఆకుతో మన చిన్నారులకి కషాయం ఎలా తయారు చేసుకోవచ్చు అనేది ఇక చూసేద్దామా. ముందుగా మనం ఒక పావుసెరడు గ్లాసుడు నీళ్ళని తీసుకోవాలండి. నీళ్ళు అనేవి నేను ఇక్కడ ఎక్కువ క్వాంటిటీయే తీసుకున్నట్టు. ఎందుకోసం అంటే ఇది మన చిన్నారులకి ఇన్స్టెంట్ గానే ఇవ్వాలండి. పొద్దున్నే ఇచ్చినప్పుడు పొద్దున్నే ఒకసారి చేసుకోవాలి, మధ్యాహ్నం ఒకసారి చేసుకోవాలి, సాయంత్రం ఒకసారి చేసుకోవాలి. ఇక్కడ నేను మీ అందరికీ చూపించడం కోసం అని చెప్పేసి ఎక్కువ మోతాదు వాటర్ అనేది నేను తీసుకున్నాను అనమాట. ఆ వాటర్ కాగుతున్న లోపులో మనం కొన్ని ఇంగ్రీడియంట్స్ ని మనం గ్రైండ్ చేసుకోవాలన్నమాట, రుబ్బుకోవాలన్నమాట. అవేంటంటే 4 మిరియాలతో పాటు కొంచెం అల్లం ముక్కండి. అల్లం ముక్క అనేది మాత్రం మీరు కొంచెమే తీసుకోండి, ఎక్కువ తీసుకోవద్దు. ముందుగా వీటిని మనం చక్కగా ఫైన్ పేస్ట్ లాగా మనం పట్టేసుకోవాలన్నమాట. ఒకవేళ గనక మీ ఇంట్లో రోల్ అనేది లేకపోతే మిక్సీ గిన్నెన్నా పట్టుకోవచ్చండి. మా అమ్మాయికి ఏంటంటే ఇలా రుబ్బటం అంటే చాలా ఇష్టం అనమాట. సో అందుకోసం అని చెప్పేసి తను పార్టిసిపేట్ చేస్తాను అని అంటే సరేలే అని చెప్పేసి నేను రోల్ అనేది యూజ్ చేశాను. టైం లేకపోతే గనక నేను మిక్సీ జారే ఉపయోగిస్తానండి. దాంతో పాటు కొంచెం ఒక 1/2 టేబుల్ స్పూన్ జీలకర్ర వేసుకోండి. అదే విధంగా అదే చేత్తో ఒక 1/2 టేబుల్ స్పూన్ వామును కూడా మీరు వేసుకోండి. వాము, జీరా అనేది సేమ్ 1/2 టేబుల్ స్పూనే వేసుకోవాలన్నమాట. 4 మిరియాలు వేసాను, దాంతో పాటు ఒక అల్లం ముక్కే వేసానండి. ఇవే ఇంగ్రీడియంట్స్ అనమాట మనం రుబ్బుకోవాల్సినవి. ఇవి చక్కగా ఫైన్ గా మనం పేస్ట్ లాగా చేసేసుకుంటామండి. మెత్తగా అవుతుంది కదా. ఈ లోపు వాటర్ కాగాయో లేవో ఒకసారి చెక్ చేసేసుకుని
వాటర్ కాగినట్లయితే గనక ఈ కర్పూరవల్లి ఆకు ఏదైతే ఉందో అది శుభ్రంగా మనం వాష్ చేసుకోవాలి. ఫస్ట్ నీ చెట్టు నుండి కోసేసుకున్న తర్వాత శుభ్రంగా వాష్ చేసేసుకున్న తర్వాత అవి తుంపుకుని అందులో వేసేసుకోవాలండి. ఆ వాటర్ బాయిల్ అవుతున్నాయి కదా, ఆ బాయిల్ అవుతున్న వాటర్లో ఈ కర్పూరవల్లి ఆకులు ఏవైతే ఉన్నాయో అవి తుంపుకుని వేసుకోవాలన్నమాట. నేనైతే 4 ఆకులే వేసానండి. దాంతో పాటు మనం ఇందాక ఇంగ్రీడియంట్స్ చక్కగా ఫైన్ పేస్ట్ కింద చేసాం కదండి, వాటిని కూడా ఆ మిశ్రమాన్ని కూడా అందులో వేసేయాలన్నమాట. అంటే ఆ వాటర్లో బాయిల్ అవ్వాలి అవి కూడా. మొత్తం వేసేసుకుని చక్కగా వాటర్ కాసేపు ఒక 5 మినిట్స్ వరకు అయినా సరే వాటర్ అనేది మాత్రం మీరు బాయిల్ చేసుకోవాలండి. చక్కగా పైకి పొంగుతూ ఉంటుంది. మనం రైస్ అయితే వండుతున్నప్పుడు ఎలా పొంగిద్దో అలా పైకి బబుల్స్ లాగా పొంగుతూ వస్తాయి అన్నమాట. మీకు అర్థమైపోతుంది చూస్తున్నారు కదా, అలా బొబ్బుల్స్ లాగా చక్కగా కలర్ కూడా చేంజ్ అయిపోతుంది. అదే విధంగా మీకు స్మెల్ కూడా భలే వస్తుందండి, ఘాటుగా వస్తుంది అనమాట. మన ముక్కులకు భలే అనిపిస్తుంది, ఎంత హాయిగా ఉంటుందో. ఇది చిన్నారులు తాగుతున్నప్పుడు వాళ్ళకి ఎలా ఉంటుందంటే అండి, మనకి కోల్డ్ కానీ కఫ్ కానీ అలా వస్తున్నప్పుడు మనం అల్లం టీ ఎలా తాగుతాం, అల్లం టీ తాగుతున్నప్పుడు ఆ సిప్ వేస్తుంటే గొంతు దగ్గర ఎంత హాయిగా రిలాక్సింగ్గా ఉంటుంది కదా, మన చిన్నారులకు కూడా సేమ్ అదే విధంగా ఇది తాగుతున్నప్పుడు గొంతుకు దగ్గర అబ్బా ఎంత బాగుందో అనిపిస్తుంది అనమాట. ఒకవేళ మీ చిన్నారులు కాకుండా మీరు కూడా ఎప్పుడైనా కోల్డ్ కఫ్ ఉంటే ఇది ఒక్కసారి ట్రై చేయండి. మీరే అంటారు, ఖచ్చితంగా కామెంట్ కూడా నాకు తిరిగి చేస్తారు ఎంతో బాగుందండి అని. ఇలా కాసేపు బాయిల్ చేసుకున్న తర్వాత మనం ఆఫ్ చేసేసుకుని ఇవి ఆరిపోవాలన్నమాట. మీ చిన్నారులకి ఈ రకంగా ఇచ్చినా ఓకే, లేకపోతే గనక కొంచెం బెల్లమైనా యాడ్ చేయొచ్చండి. ఇలా చక్కగా వాటర్ ఆరిపోయిన తర్వాత మనం వడగట్టేసేసుకుని మన చిన్నారులకి ఇచ్చేయటమేనండి. ఇవి మాత్రం ఈ కషాయం మాత్రం 1 ఇయర్ దాటిన చిన్నారులకే మనం ఉపయోగించుకోవాలన్నమాట. అదేవిధంగా మనం కూడా తాగొచ్చండి, అడల్ట్స్ కూడా తాగొచ్చు. 1 ఇయర్ లోపు చిన్నారులకైతే వేరే రెమెడీస్ ఉన్నాయి, ఆల్రెడీ కింద డిస్క్రిప్షన్ ఇచ్చాను కదా, వాటిలలో మీరు వెళ్ళిపోయి చెక్ చేసుకుని దాని ప్రకారం మీరు ఫాలో అయిపోండి. ఇది మాత్రం 1 ఇయర్ దాటిన చిన్నారులకి అలాగే పెద్దవాళ్ళకి మనం కూడా తాగొచ్చు అనమాట. మీ అందరికీ ఈ వీడియో నచ్చింది అనుకుంటున్నాను. నచ్చినట్లయితే గనక లైక్ చేయండి, షేర్ చేయండి, అదేవిధంగా సబ్స్క్రైబ్ అవటం మాత్రం మర్చిపోవద్దండి. థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్ బాయ్.